หลับพี่น้อง เขามาจากขายของ แพรวาไปซื้อตำฮุ่งอยู่ เดี๋ยวสิกินกับไส้กรอกย่าง ไส้กรอกกินกับข้าวย่างหอมๆ ครับผม นี่หลับ นอนหลับในรถ รถก็เป็นทุกอย่าง เป็นจั่งซี้โตนคัก เอ้า ตื่นแล้วพี่น้อง เอ้า หล่าตื่นแล้วบ่ ฮะ นี่ ตื่นแล้วบ่ เป็นหยัง ฮะ นอนลงเร็ว นอนเร็วๆ หัวสิโขกเหล็ก เร็วๆ เอานอนเร็วลูก นอนลง นอนลง พ่อถ่าแม่อยู่ นอนลง สิออกมาบ่ เอา ฮะ อิหยังเกาะ เก้าอีหล่าหลับ เก้าอีหล่าหลับ หึ เก้าอีหล่านอนหลับ คือมาอยู่หม่องนี้วะติ เก้าอีหล่าหลับเนาะ เดี๋ยวมากินข้าวเนาะ กินข้าวปะ โอ้ย ขี้มูก วันจันทร์อีหล่าก็ไปโรงเรียนเนาะ อีหล่าได้ยินเสียงรถใหญ่ฤทธิ์บ่ ใหญ่ฤทธิ์ขายไอติม อีหล่าได้ยินเสียงรถ ว้า ยุงดาดหัวตั้งแต่มื้อหึงแล้วนี่ หึ สวัสดีครับพี่น้อง สวัสดีเด้อค่ะพี่น้อง มากินข้าวนำกันครับผม ข้าวหม่องเก่าหม่องเดิม ไส้กรอก โอ้ย เอา คนละ นี่เนี่ยกินไส้กรอกวะ กินบ่ลูก มัน เดี๋ยวมันกิน มัน มันไอดิ เอา ของฝรั่ง ย่างไว้กินแลงพร้อม แม่น ไหนๆ ก็ได้ย่างแล้วแม่พี่น้อง เห็นหัวข่อยบ่ เห็นหัวคนรูปหล่อบ่ นั่นคือหยัง คือฝนแม่ โอ้ สวัสดีเด้อค่ะพี่น้องค่ะ ฝนก็สิมา ฝนก็สิตก กินข้าว ได้ข้าวบ้าน เอาเช้า แม่น สั่นเบิด ขายของมันมีเวลากินหรอก โชคดีเนี่ยมัน พี่เพิ่นซอยซื้อไปวัด ใส่เพน จับ เอาไปเดี๋ยวนี้ ลูกใครเนี่ยนอนหลับ ตรงนี้ก็ได้ เว้ย เอาเขา แล้วเมื่อกี้หนูทำอย่างนี้ ใส่ บาดมือตรงนี้ มันไม่บาดหรอก มันเป็นธรรมดาซื่อๆ หอมมา บ่ทันได้หอมกันอยู่มื้อนี้ เอา จักสิกินหยังพี่น้อง เมื่อกี้แต่งหน้ามาอยู่เลย หืม ใครแต่ง แม่นั่นแหละแต่งเอง บ้านเฮาก็มีแต่ร้านตำหุ่ง ตำบักหุ่งอ่ะ ครับ กิน กิน อีหล่าไปนอนเด้อ บ่ แม่ยัดใส่กรอก บ่ ตำบักหุ่งจักบาทเนี่ย 30 เขาก็ออกว่ะ นี่ มันจุดพักรถเด้อพี่น้อง พักรถ พักรถเฮา กระท่อมทำใจ แต่ว่ากระท่อมทำใจพัง ก็เลยเป็นจุดพักรถ เหลือไส้กรอก ว่าสิจ่งมาไว้กินสองไม้ ลูกค้ามาขอซื้อซ้ำ พี่น้องเคยนั่งรถทัวร์รถอิหยังไปกรุงเทพฯ บ่ ยามฮอดจุดพักรถนะ เขาเจ้าก็ นี่แหละ ติ่งขาเนี่ยเด้อยุง เขาเจ้าก็จะมี คูปองให้แลก คูปอง ไปกินก๋วยเตี๋ยว ข่อยย่านจะกินบ่ทัน 30 นาทีป่ะ แม่ ย่านรถไปก่อน ก๋วยเตี๋ยวนี่ข่อยสิบ่กินเลย ข่อยย่านเฮ็ดช้าแล้ว กินช้าแล้ว บ่ทันรถ ก็ตักให้เขาเฮ็ดเตรียมใส่ถ้วยไว้แล้ว อ๋อ ก็จะน้ ำ ตักแต่น้ำใส่ เห็นข่าวบ่ที่ลืมหลานไว้บุรีรัมย์น่ะ เจ้าได้เบิ่งบ่ บางนึงนี่เมื่อวานนี่ ไปฮอดหมอชิตแล้วจังหาหลาน ทำได้นี่แหละ บ่ อีหลี ก็สิบ่ โอ้ 6 ขวบ เฮ็ดจังได๋ล่ะมัน กู้ภัยเพิ่นว่ามาเอา เรื่อง เอาไปรอไว้ถาม เพิ่นไปรับหลานเพิ่นมาแต่ปากเซ มาเยี่ยมพ่อเยี่ยมแม่เพิ่นซั่น 6 ปี แซ่บเว้ย จ่งไว้ มันบ่แซ่บหรอก จ่งไว้สองอันมากิน ให้เขาว่ากินข้าว มื้อคืนเพิ่นบ่ได้กินข้าว จักหน่อยก็คิดว่าเพิ่นกินแล้ว เครียดให้ตาหน่อยว่าซั่น จักหน่อยคิดว่าเพิ่นกินแล้ว เพิ่นเข้าไปบ้านเนาะ จักหน่อยก็เฮ็ดหยังแล้ว ไม่ กินข้าวก็น่า นั่งกินข้าวเลย เอ้า กินเบิดแล้ว เปิดประตูออกมา เอา ข้อยบ่ทันกินข้าวเลยเฒ่า ว่าซั่น เกลี้ยงตับครับ ไส้กรอกทอด เนื้อทอด เนื้อแห้งทอด กับกินกับหอยดอง บัดนี้ เบ้ย เข้ากันขนาด แฮ่งแซ่บซั่นแหล้วพี่น้อง เพิ่นว่า ข้อยบ่ทันกินข้าวเด้อเฮ้ย เอ้า ต้มมาม่ากินติ เราอะ ไปป้อนยาลูก ผู้ใดสิฮู้แล้ว ว่าบ่ฮู้แล้ว ทุกเทื่อเพิ่นกินข้าวก่อนแต่หน่อยนะ ถ้าเพิ่นกินข้าวแล้วเพิ่นสิเข้าห้องแล้วนะ แต่หน่อยก็คิดว่าเพิ่นกินแล้วเนาะ เอา เฮ็ดจั่งใดล่ะ ไปทอดเอาไหม บ่ บ่ได้ บ่ บ่ บ่ได้ การด้วยเนาะ เครียดให้หัวว่าซั่นบัดนี้ ข้อยบ่ฮู้แล้วว่าเจ้ากินบ่กินมัน ข้อยทุกเทื่อลาวกินข้าวแล้ว ลาวก็สิเข้าบ่อนแหม แทนที่สิจ่งไว้ให้เมียกิน บ่จ่งแล้วก็บ่ฮู้เนาะ เพราะว่าเพิ่นกินแล้วเพิ่นก็สิงุ้มพาข้าวไว้ งุ้มแนวกินไว้ ทุกเทื่อข้อยกินแล้วข้อยจั่งไปอาบน้ำ มื้อนี้ข้อยอาบน้ำแล้ว อาบน้ำได้แล้วเข้าบ่อนเลยแหม จักหน่อยก็บ่ฮู้แล้ว เพราะว่าเพิ่นกินข้าวแล้วเพิ่นสิอาบน้ำ เพิ่นสิเข้าบ่อนแหม ไป เด้ ไป กลับบ้าน เครียดว่าซั่นบ่กินฮอดข้าว จักสิกินกับหยังล่ะบา เดี๋ยวของกินหมดแล้วติ เอ้ย ขี้มูกนี่เนี่ย คือเป็นมูกเนาะบัดนี้ พุ้นฝนสิมาแล้ว ไปก่อนพี่น้อง สวัสดีครับ จุดพักรถสำหรับครอบครัวตาหน่อย สิเดินทางไปอีกไกลจักหน่อย สวัสดีครับ